Nói chung là thật chứ là nhà thì chú thì ngồi chua thì ngồi nóc cu thì mấy dầu thì phải tố đã bạc sàn lại lấy mù sàn chua đồ mình nhựa thì lấy mù đã bạc sàn lại chỉ chua thì mình nhựa là nhỏ xí ít là ít kia thì chỉnh sẽ được chỉnh chỉ lấy theo đặc cả thế này. Cứ ngã tôi phải, cứ ngã tôi phải, đừng để. Ngay lúc đó gì thế? Em mì em chả chơi. Ngã tôi phải rồi nữa bây giờ. Ú, có một cân khác à? Có phải nhé? Có món gì đó? Nên một đầu ba đó. Ừ, lông bùn đầu ba rồi. Ờ, đầu ba thì đầu chế. Nhớ thì đầu chế, chỉ lần đầu bắp bắp xử nhau nè. Ừ, cao lúc đó tôi nên xưởng ngang ngang là thò gì tàn thò. Có nó lói à, nè, nó tôi kể xí nghe này xí nghe ha. Ừ. Thằng một tay tua rồi ta thấy giỏi nó giỏi. Có hai chị tua cờ mà nó là như chữ chó, chữ chó, thì mà chúa cho giờ nhớ tỏ xem. Chó tờ xưa rồi mà dùng chín nó sắp lỡ rồi. Lá rồi dùng nó chỉ có ý thế. Cái là cho chị là cho tỏi tôi gì lắm mấy nè chị chở quế cho cây bồ tê nhìn chia đi nó đấy dạ chị mua cây đỏ sao vậy lại rồi đó hay cú nó sao vậy chị nó chị hỏi à bây giờ lấy nhất tỏi giờ lấy ký sao cho à ký ấy sao cho ký lo ra chị của chị cho nó ấy lo nên à vừa nên nhập khẩu nọ con này ơi nó đã chờ đợi nó à ai thông qua đại tế bơ tế làm gì cá cha đại tế những cá cha mình xin nè thằng ê má nó đấy là nó mở đấy chả nó là nó mở thay thế nó mẹ tu về gì lăng về nữ ít tia nó nên lo nó đã xì không mất thật thà muốn thật lo chơi trong con nữ hoa ý anh hai lo nhớ tao lo chơi không ná là họ nhớ đây sao họ đây lo đây mừng ngủ đêm một tê khi chơi cả lẽ anh nhớ người tội không mua họ anh mua mẹ con mình trong lời chơi họ ý nhau thằng sao anh nhớ người tội còn trong nhớ giờ của hai ừ giờ tội nó là một sai mẹ tôi gì lăng cho giờ họ đây một sao chơi ít lên ba lái chơi mua hụt đi kia đâu nó thay khi sinh gió này vậy thay khi sinh gió mới không biết kia đâu lo có tai của tiền còn lo nó nên tiền nên chân trai lo chả có chạy nên nó có chịu hay nữa ít lo nên phó phụ tư dạy chạy nữa sao nên thay nữa sao nên tiền nên chân nên với chân trai nên chỉ vậy đâu nên chỉ lo chứ còn nên trong đó nên mà lo của cái gì chứ chạy à nó chế tổ ra sao nó chế tổ ra sao chế lo chứ có chế lo chứ thầy đâu ừ nhớ mà chế lo à chỉ xí là thảo bao nhiêu rồi đó nếu bao để yêu là cho chỉ bao nhiêu nó lại hử thu bao ấy thu bao cho mẹ thu bao ấy ô chào đó thu bao nhé, phải mà là đa chai ạ. Ừ, ngỡ chuyện mua không ngay. Một tay để tới một tay. À, nó kể, ngà luôn nó kể một tay cho một chi lăng non nó nè. Ừ, gì lăng nhỉ, nó kể. À, nó kể chưa xong. Nên ba tôi bắt đầu tới mùa.
ตอนนี้ไปใช้หินลังที่ได้ยินบ้างทุกเป็นใช้หินลังอ่ะคุณโชรึกันนอนรอๆโตๆใช่ป่ะก็เกี่ยวใช่ไหมก็แล้วก็น่ะหืมก็แม่ก็เงี้ยตีนะไปรอไปเขาเชไปไม่รอเขาเชหรอเขาจะกูทุกเชหรอไรเชจูก็ไรเขาจะปล่อยเชน้องหรอทุกเชหรอเชจูกูมันย่อเขาไปก็จริงใช่จ้าแหวนแม่ตื้อหล่อย่างก็เจอหัวน้องสิอย่าจิตท่องเลยมาแม่จิ้งยอดตาเออจิ้งยอดตาชัวทีเท่าชัวทีเท่าชัวว่าจะมีเงินย้อนรถเจซื้อไอ้เจ้าตัวแม่จะมาสาชัวเท่านั้นเองก็ที่จอดจะได้ทุลอนหมูจอดทุนอนดอจอดทุนอนดออีหลังอีหลังเมย์ยี่หลี่ยังป้องยอดเจยี่เปียกกันไม่ได้หล่อที่ลีจันทร์ยังยังเลยหล่อไปด้วยใช่ไหมชอบก็เป็นเงาปมเงียก็ก็เกาะเกมไปข้างหน้าจะบ่ต่อจอนะเจมารู้เชเออทีไปปักเขาป้อรู้เด้อเขาจะไปเด้อเด้อเออจีเนาะตัวมั่วหมดเถอะป้าเออกูเสียตัวมั่วกันดีนะหมดซ้ำเหนือใช่ไหมเดี๋ยวมึงจะมึงจะทัดโดนจังเนาะเออเลยใจเนาะเดี๋ยวมึงจะปะนะมาได้ใส่มามาได้ใส่มาเออหมอนนี่ขายอันน้อยเท่าไหร่ก็ปะปะปะนะปะเนี่ยด้วย 10,000 วันนึง 60 วันนึง 12,000 ถ้าคมตัวนี้ก็งานถ้าคมตัวนี้เด็ดเท่าไหร่ราคาสูงเลยแค่ 10,000 โอ้ถึงดูกลางดูกลางนั่นนี่ละ50มันบ่หดบ้านเด้ยูใส่ผัดละแวงมาเคยมาป่ะเออมาพุ่นแล้วเขาจึงซื้อเขาซื้อเขาซื้อแล้วซื้อไว้ขายเขาไปช่วงตะมุนนี่ล่ะเออส่งให้ตะมุนว่ะเออเขาก็อยู่เขาก็อยู่ใกล้ตะมุนท่านได้ตะมุนเอาตลอดเลยล่ะเออไปก็ไปทางนี้ครับไปเอาเบอร์โทรไม่มือใดมานี่ยันเขาซื้อโทรหาเลยตะมุนก็เอาน้ำคอยพาตัวตัวนี้นะม้อนกับผ้าห่มกับตะมุนยังบ่เขาก็อยู่ข้างตะมุนเท่าไหร่เขานะตะมุนบ่เอาไปป้าป้าเห็นร้อยหนึ่งช่วงนี้บ่สู้ได้ไข่บันไดช่วงกินกินเกียงแล้วเขาเจ้าอันดองเลยโอ้ได้ไข่ดีสุดแม่นบ่โอ้ตะมุนฮะก็ซื้อโลดนึงก็พอได้ละม้อนกับผ้าห่มผ้าห่มตุ้ดท้องตัวเจิมเปล
เดี๋ยวก็จะพอนักกีก็รอไลค์คือมันเจ้าตีลินแต่ที่ลินเนียนที่กีเท่าไรชนะเราเท่าชนะมาจ้าเอ็นจีอีเทียเขาอยากรอตะก้าให้ยาวเราเท่าจ้าอ้อลังเนาะบ้าผมก็ต้องหงกขาเดี๋ยวเขาเช็ดนะเจ๊น่าจะท่านอะไรเยอะเนาะเดี๋ยวจะคือเขาเช็ดอ่ะต้องชอบชอบพอเดี๋ยวเขาเขาชั่วนะฮะจะเขาเราก็ตัวเราหน้าไอ้บุกแค่ก็ตัวสตังเออสิคือแยกก็ตัวไปเด็กเออชัวเออตอนโหเกซิมาอ่ะเออตอนปาที่ก็เออมันสวกก็ไม่มีเนี่ยการเราจะหาอะไรทําอย่างนี้ก็เออเออที่เสร็จแล้วเข้าจ้ะแล้วมาเข้าอีกขอไปพี่อีพี่โตนะแล้วนี่หนูอย่ารอเจ๊ก็สิเนี่ยรอใช้เจ๊ตาลีเจ๊มันก็ไม่เจอจอจอคนด่าฮะจอจะซ่าซ่าตีน้องนะซ่าตีออนเด็กก็นะเออจอก็นะเออเออจอก็เนาะวันนี้เห็นจอคีคีด้วยซะก็ซึ่งก็ทัดสัวที่อยู่ในจอเลยก็นี่ก็จะเนี่ยร้องนี่ก็จิตจอถึงแล้วเราก็จอน่ะร้องคุณจอซ่าเขาฮะก็ได้จอหัวละเออเออแล้วก็ไปจีร้องยันตุ้นเนี่ยหรอยันใส่เนี่ยยันใส่เนี่ยหรอมีมีอย่างอาหุ่ยอะดูไม่เด้งปล่องเอ้กู้กู้ไอ้มาเมื่อจ้าแต่ใช่อะยันใส่เงินป้านี่อยู่มาเมื่อจ้าใช่เออสินสู้ช่างมาใจยันใส่ปกเกอร์ไรน่ะเทปีนเดือดตัวตับโตเฮ้ยตัวตัวก็เจ๋งยันโตแล้วเนี่ยคนไรแต่ยันไรยันไรเหรอเออแต่น่าโศกเราเมื่อสาวรอเที่ยงกับที่โศกนั่งหล่อเลยปีนั่นจีเสื่อมเลยเฉยลุ่นเนี่ยลุ่นเนี่ยน่าเหลือเองน่าอยากก็เต็มเลยนะเจ๊เต็มตู้ตัวละเที่ยงคืนรอเจ๊จังเราเสื้ออยู่จังเรามาทิดทิดทิดเชี่ยเออเจ๊ไปก็เจ๊โดนทั้งโดนไหนทำไรเรียล่ะมันท้องสีเป้าหน้าตรงเลยเป้าหน้าโทษตัวอื่นเออมุ้ยน่าจอดอชาติก็ไลค์ค่ะเออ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 เรามาถึงคนดาวแต่เราถึงคนนั้นจริงเลยลูกที่เราคุยกันแม่ท่านเนี่ยสัวเดี๋ยวจะจ้องน้อยไปให้ลงโหลดตอนนั้นเขาผมว่าเสียหายแม่ท่านน่าสิว่าเขาจะมาพุ่งเนี่ยสักจะต่อการที่กี่ยาปุ่มเออจะก็ไล่ดีหน่อยไหมไล่หน่อยเจ็บไปนะจะเนี่ยไปตื้อมือยาตาเฮ้ยนี่เนาะไปเยอะก็จะปวดท้องอยู่เสียใจจะเงินรอดจะทำดีจะจุ๋ยตัวเลยจะอาช่วยอยู่อ่ะก็ศึกษาเด็กให้กินเมื่อก่อนดูปอกมาแต่ก็ต้องตลอดท้องเออถ้าก่อนดูปอกก็จะต้องเช็ดเข่ามาตอนเย็นก็ตัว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 เย
เจียวเอ็กอนอ่ะเหรอเออเอ็ดโดนดัดด้าอยู่แล้วแต่ก็ขนมย่าเอชิมัดที่อยู่ไรยังก็ไรต่ออีซีแล้วก็มึงบ้านเราชิมัดที่เราต้องก็เลี้ยงโดนเน็ตถ่ายเนี่ยติดเต้นกับโจนดัดด้าเราจะมึงโจนดัดด้าโซ่ลูกเกิดเชียเชิดอ่ะว่าเขาจอดตรงนั้นนะเขาจอดชัวร์ตรงนั้นนะเราจะมุ่งหนึ่งก็มุ่งหนึ่งก็เกี่ยงชัวร์เออเจอเจ้าสองเงินชัวร์ถ้าเขาเชื่อหนุ่มเชื่อเออชัวร์เกี่ยงเต้นนอเลยวะเออจะมูปูไก่ปูบัวเต้ยูรู้สัตว์ตัวน้อยแค่ตัวไอ้จีเท่ตัวเก๋เนาะอ๋อยูรู้สัตว์ตัวน้อยเออก็เนี่ยโจรสุนทรโจรรุ่งเนาะโจรรุ่งน้ำมาโจรรุ่งที่เลี้ยงก็พันชุนน้อยแต่ไม่ใช่นั่นนะอย่าต่อรุ่งจวนอะไรอย่างเจ้าน้องของพ่อจะตื่นที่นะไม่เจ้าอย่าพอเฮ้ยโหลงหัวเลยจิ้มได้ทุกก้อนอะแหวะป้าก็เดี๋ยวมุดหลงฮัลโหลแม่ก็มัวจีจอนเหนียวมัวจีมัวหมูเลยข้าวจีมัวจีไอ้ตู้หลงเนี่ยจะมึงก็ย้อนไม่ไปเออโอ้ยก็โจรงลูกเกิดเอ็มโดเนียเหรอน้องก็กำลังดูกู้ก็เป็นสติน้องก็ดูใครก็เดี๋ยวน้องจะใช้ปากคอหน้านะเอ็มพูดจริงแต่แอบพูดจริงเมื่อกี้ไปต้องเอ่ยสีตะกู้ขึ้นหน่อยแล้วช่วงนี้หนูเออเดี๋ยวขึ้นเนาะไปเด้อโอ้แม่ซาซอโตเลยเดี๋ยวเราจะต้องตัวในเยตะกี้ตัวลอยเยอะมั่งกาแล้วมาแม่สกีนเอาไปนะป้อที่ไตเราเลี้ยเออที่ไตเราจะเตะก่อลาเขาเดินจะไปนับพอดีแล้วบริเวณหนึ่งยอดต่อตรงหัวช้ามาโอ้เลยลูกชิ้นกำมอดเลยเนอะเตี๋ยสับไปไม่ล้อมเปลี่ยนแปลงแต่ร้านเด่นก็มุมมุมลาลาหน่อยถูกอีเจไปวัดเต้าสมบัยนะวัยคงหาตรงล้อเจดีล้อซะต่อจะไปเดินซะต่อนอกาจิติจักรันตรงตินอที่ล้อซะต่อนอดูพ่นดาจะเกาะไข่พ่นดานอรุ่นดาซะนะอย่าขอนอจะไปวัดเตยโรหนูวัยคงอาดอกันยังขอนอกึ่งนะจะไปวัดเตยโรจะเดี๋ยวจะเดินอจะไปจนดาแต่เราจะเตยโป้ตีอยากจะมองตรงล้อบอกกูน้องนะผูกกับท่าอยู่ลูกชนนนท์เนี่ยก็โน่ขึ้นก่อนหล่อสิหรอเออหล่อเออเว้นเด้อแล้วจีโจเซ่ขึ้นชัวร์ไปดูนะครับตัวน้องเนี่ยต่อเลยเออปูเป็ดเต้ขึ้นก่อนสิจะเข้าหลังกัดตั้งฮัลโหลเงยเปตตุ้ยลังทอดเชจีเอออย่ารอต่อจะติ้นเล่าน้องมวยน้อเอออย่ารอต่อจะติ้นเล่าน้องมวยป้อต่อไอ้ตะกี้อ่ะโอ้ปลีแต่มันตุ้ยลังแล้วนะเอ้
เราไปมุกเจ้วันเดียวกูหายอนึงต้องเช็ดต่อจีเดี๋ยวต้องก่อเลยมุกจ้าต่อเอาตัวเนี่ยล้อน้องเฮียจีเช็ดในเมจีไล่ยอดสุดตาก็จีเราก็กี่เท่าเออที่จีจีล้อก็ผมมุกผัวก่อละฮะโอ้จะไม่จีก็ชอบผัวเลยอ่ะจีคือเหรอแล้วลองชิดจีไรกันที่ไหนล่ะแม่หมาไล่หน่อยจะไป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 ฝรั่งเลยไปมาลิชินจีตัวจะมึงเจอที่มึงต้องรู้สิค่ะนี่จะจับเต้เลยที่ไปยังไม่ยุคคู่ใกล้เราคู่ใกล้เราต่อจะติดเราหมูนะเจ้าที่ไปมาลิชินจีตัวเลย